한번 자 올라가 봅시다. 아, 이겁니다. 아, 화목난로가 이렇게 올라왔구나. 깜짝 놀랐죠? 난로. 아, 2층까지가 온 길을 이것 때문에 여기 너무 따뜻한 거 아닙니까? 겨울에는 누들빵 느낌일 것 같아요. 이게 뜨겁진 않은 거예요? 여기 저 열전다 이렇게 띄워놨으니까. 빵도 뜨거워지지 안 뜨거워지겠냐? 근데 지금 저렇게 저기다가 침대를 설치한 거 보니까 저기를 잘 활용하시나 봐요. 따뜻한가 봐. 자면 따뜻하겠네요, 겨울에. 네. 아, 근데 전 사실 이 침대가 되게 좀 애매한 것 같아요. 여기가 침대를 저라면 좀 치우고 여기 앉아서. 서재나 취미할 수 있는 공간. 네. 방송 볼까요? 자, 방을 보겠습니다. 우와, 2층 방치고는 위치 꽤 넓은데. 침대야, 저거? 제가 이 침대가요. 특징이네요. 이게 지붕 모양 우리 지붕 모양. 밖에서 봤던 그 모양대로 이렇게 있는데 헤드가 이쪽으로 들어가지 못하니까 네. 이렇게 두신 것 같은데 어떻게 차야 되는 거예요? 저기에서 누우면은 앞에 저 창을 볼 수 있게끔 해놓은 거네요. 맞아요. 아, 그래요? 근데 굳이 이런 침대보다 그냥 매트리스 깔면 돼요. 그러니까 헤드 없는 거 누르면 그게 좋은 것 같아요. 여기 뷰가 너무 좋잖아요. 여기 지금 뷰가 너무 좋아. 창이 3개고. 여기야말로 그 따님들이 오거나 그쵸. 지인분들이 오면은 머물 공간으로 딱이거든요. 저런 구조들이 내가 계속 잠자기에는 뭔가 불편한데 게스트로 사용하는 굉장히 맞아요. 분위기가 나 있죠. 하루 이틀 정도 딱 자기 그렇지. 가능성이 좋지요. 여기 문이 하나 있는데? 뭐야, 이거 화장실이 아니야? 왜? 화장실 아니야? 뭐야? 아니, 2층에 저런 베란다가 있어. 근데 공간 활용을 굉장히 잘하셨네요, 진짜. 여기를 더 많이 이용하는 그쵸. 운동장이에요. 이렇게. 너무 좋다. 이쪽에 다. 아파트 옥상에 지금 화단 키울 일이 아니라니까요. 여기는 운동기구 같은 거 필요하시면 여기다 내놓으시고 그럼 좋을 것 같아.